이중현 씨의 목소리와 참 잘 어울리는 노래였던 것 같아요. 드라마의 감동을 배가 들게 했던 이중현 씨의 노래가 OST 부문이라고 쓰여있습니다. 너무 너무 축하드리고요. 감사합니다. 여러분의 수상 소감 부탁드리겠습니다. 안녕하세요. 이 세 시기 전에는 좋은 작품에도 드러나고 좋은 음악과 사랑도 받고 참 행복했던 것 같습니다. 저희 FNC 식구 여러분들, 한성호 대표님 그리고 항상 자기 이름 말아야 해준다고 특성해하시는 황종일 시장님, 한성호님과 마지막으로 저희 CMBL 멤버들에게 고맙다는 것을 전해주고 싶습니다. 감사합니다. 고맙습니다. 감사합니다. 고맙습니다.